హలో అండి, బాగున్నారా? ఈరోజు దగ్గు గురించి మనం ఇంటి చిట్కాలను విందామా? డాడీ, దగ్గుకి ఏమైనా చిట్కాలు ఉంటే చెప్పు. ధనియాల నమిలి ఉమ్, పిప్పి మూసేసి ఆ, రసం మింగాలి. ఓకే. చిన్నపిల్లలకి మరి మింగలేరు కదా. మింగలేని పిల్లలకు ధనియాలు నీళ్లు కాచి ఉమ్, వడగట్టి ఉమ్, నీళ్లు తాపాలి. ఓకే. మరి ఇంకా ఏమన్నా ఇది ఎట్లా దగ్గుకి ఇది ఏమన్నా అంటే ఉష్ణంతో వచ్చే దగ్గా లేకపోతే పొడి దగ్గుకా ఇది? ఇది పొడి ఉష్ణంతో కూడిన దగ్గుకు ఇది పనిచేస్తుంది. మరి అదే పొడి దగ్గుకైతే ఏం చేయాలి? మిరియాలు పప్పులు ఉప్పు వేసుకొని తినొచ్చు రెండోది. అవునా? మరి కఫం ఉంటే? కఫం ఉన్నా కూడా అదే పనిచేస్తుంది. ఓకే, ఓకే. ఇందాక వీడియోలో మీరు విన్నట్టుగా మిరియాలు అయితే పిల్లలు డైరెక్ట్గా నమలలేరు కాబట్టి పిల్లల కోసం గోరువెచ్చని పాలల్లోకి పసుపు, మిరియాల పొడి, కొంచెం స్వీట్నెస్ కోసం డేట్ సిరప్ కూడా యాడ్ చేసి ఇవ్వచ్చు. అలాగే వీలైతే వామ్ మొక్కని ఇంట్లో పెంచుకోండి. అందులో చాలా మంచి మెడిసినల్ వాల్యూస్ ఉంటాయి. వామ్ ఆకుని డైరెక్ట్గా నమలచ్చు, లేదా ఒక చిన్న ఉప్పురాయి వేసుకొని నమలచ్చు. దీనివల్ల గొంతు సవరణ అవుతుంది. ఆ రసం వల్ల దగ్గు కూడా తగ్గుతుంది. మరి ఇలాంటి ఇంటి చిట్కాలను మనం పాటించేద్దామా?